분명 감기는 나았는데 목에 깃털이 들어있는 것처럼 계속 간지러우시죠? 범인은 다시 걸린 감기가 아니라 바로 고장난 기침 센서 때문이에요. 전선 피복이 벗겨진 것처럼 신경이 밖으로 다 나와버린 상태인 거죠. 마치 피부가 까진 곳에 바람만 불어도 아픈 것처럼 지금 여러분의 목은 공기만 닿아도 사포로 긁는 것 같은 자극을 느껴요. 뇌는 이 자극을 목에 뭐가 걸렸다라고 착각해서 억지로 뱉어내려고 기침 스위치를 계속 누르는 겁니다. 이걸 끄려면 딱 3가지만 기억하세요. 첫째, 실내 습도를 무조건 60%로 맞추세요. 둘째, 미지근한 물로 점막에 수분 코팅을 입히는 겁니다. 마지막으로 예민해진 염증을 직접 달래줘야 하는데요. 비타민C나 브로멜라인도 좋지만 흡수율 기준으로 따지면 큐피 복합체가 가장 효율적입니다.